골반 내부에는 골반 저근이 여러 장기와 요도를 지탱하고 있는데 출산과 노화 등으로 이 골반 저근과 요도 괄약근이 느슨해지면 복압성 요실금이 생긴다. 특히 기침이나 재채기, 달리기 등 복부에 압력이 가해지는 행동을 할 때 소변이 갑자기 새는데 이러한 복압성 요실금의 경우엔 수술로 간단히 치료할 수 있다. 신축성이 좋은 의료용 테이프의 한쪽 끝을 질의 벽 쪽으로 넣어주고 방광 아래 요도 뒷부분을 U자 형태로 감싼 후 몸 밖으로 빼내주면 20분 만에 수술은 끝이 난다. 이로써 갑작스럽게 복부에 압력이 가해지면 이 테이프가 느슨해진 골반 근육을 대신해 늘어나고 줄어들기를 반복하면서 소변이 새지 않게 도와주는 것이다.